ไหว้สาปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านธรรมะ ในจีวิตประจ๋ำวันก็ดี เสียงธรรมก่อนหลับต๋าก็ดี ภาคก๋างวันก็เป๋นเสียงธรรมก่อนหลับต๋า เสียงธรรมะในจีวิตประจ๋ำวันเมื่อค่ำยามแลง โดยเฉพาะแต่ละเมื่อค่ำยามแลงของวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส ก็เป๋นรายก๋านเสียงธรรมก่อนหลับต๋า 19 นาฬิกา หรือทุ่มซาวเถิง 2 ทุ่มโดยประมาณ รายก๋านนี้ก็จะได้นำมาอู้เอิ้นเจริญพร หื้อบรรดาญาติโยมได้ฟัง สลับปรับเปลี่ยนกั๋นไปเป๋นเรื่องเป๋นเรื่อง บางทีบางครั้งก็เอาเรื่องนั้นมาผสมเรื่องนี้ เอาเรื่องนี้ไปผสมเรื่องนั้น ก็ถือว่าเป๋นสิ่งตี้ทำหื้อเฮาต้านตังหลายได้เข้าใจ๋ เหมือนรับประทานอาหาร แก๋งบางอย่างมีน้อย ต้องเอาไปรวมกั๋น เปิ้นฮ้องว่าแก๋งรวมหรือแก๋งโฮะนะ แก๋งโฮะรวมกั๋นก็จะทำหื้อเฮาต้านตังหลายมีรสมีชาติเป๋นต้นเกิดขึ้นมา ในฐานะตี้เฮาอยู่ในสังคมแห่งก๋านอยู่ร่วมนะ คนดีก็มากหลาย คนฮ้ายก็มากนัก อยู่ในสังคมแห่งก๋านอยู่ร่วม จ๋ำเป๋นจะต้องทำใจ๋นะ บางคนก็ดี บางคนก็ฮ้าย บางคนก็อู้ฮู้เรื่อง บางคนก็อู้บ่ฮู้เรื่อง ซึ่งเป๋นเรื่องของสิ่งต่างๆ เหล่าเนี้ย ตี้จะทำหื้อเฮาต้านตังหลายดำเนินวิถีชีวิตหื้อเป๋นไป เพราะฉะนั้นเปิ้นฮ้องว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม อันว่ากรรมตั๋วนี้ กอไก่ รอเรือสองตั๋ว กับมอม้า เปิ้นฮ้องว่ากรรมคือก๋านกระทำ ภาษาพระเปิ้นว่าโลกย่อมเป๋นไปต๋ามกรรม กรรมย่อมจ๋ำแนกแจกแจงหื้อสัตว์เลวและประณีต ก็หมายความว่าคนเฮาจะดี จะชั่ว จะเจริญ จักเสื่อม จักสบาย จักลำบาก ก็เพราะว่ากรรมคือก๋านกระทำของตั๋วเอง เป๋นบรรทัดฐาน เหตุอย่างอื่นหรือสิ่งอื่นภายนอก เช่น โจคลางฤกษ์ยาม โจคลางฤกษ์ยามเป๋นต้น บ่สามารถจะทำคนหื้อดีหื้อชั่วได้ ความเคารพ ความยำเกรงก็หมายความว่า พระพุทธศาสนาถือเรื่องกรรม ก๋านกระทำของตนเองเป๋นสำคัญ แต่ผู้นับถือศาสนาส่วนมากมักบ่ค่อยจะยึดถือหลักข้อนี้ เพราะไปผิดพลาดหรือประสบความลำบากเดือดร้อนอะหยังเข้า ก็มักจะปากั๋นโต้ษอย่างอั้นอย่างอี้ โต้ษคนนั้นคนนี้ บางหื้อวุ่นวายไปหมด บางทีก็เป๋นเพราะกรรมหรือพรหมลิขิต แล้วแต่พระพรหมท่านจะขีดขั้นเอาไว้อย่างใด นี้ถ้าพระพรหมมีตั๋วมีต๋นแต๊ ท่านคงลำบากใจ๋บ่น้อย เพราะหมู่มนุษย์ปากั๋นลงโต้ษท่าน ว่าเป๋นผู้สร้างความตุ๊กข์ ความยาก ความลำบากหื้อแก่มวลมนุษย์ บางคนบ่ทำงานอะหยังเลย คอยอยู่แต่ว่า เมื่อนั้นโจคจะดี เมื่อนี้จะต๋าจะขึ้น ก่อนนี่ก็บ่ใจ้ เพราะเป๋นก๋านถือหลักแล้วแต่พรหมจะลิขิตนั่นเอง คนเฮาถ้ามัวแต่ถือกั๋นแบบนั้น เอาเป๋นเอาตั๋วบ่รอดแน่ ฉะนั้นเมื่อไปพลาดหวังหรือได้รับความตุ๊กข์ยากลำบากอะหยังเข้ามา เฮาก็บ่ต้องไปแก้ไขตี้ไหน แก้ตี้ตั๋วของเฮาเองนี่แหละ ตรวจดูว่าก๋านกระทำของเฮาเป๋นอย่างใด ดีชั่ว ถูกผิด และระวังขณะตี้ตรวจตั๋วเอง อย่าเข้าข้างตั๋วเก่า ถ้าเป๋นคนเข้าข้างตั๋วเอง หรือหันแก่ตั๋ว ก็จะบ่หันความผิด ความชั่วของตั๋วเลย ต้องนึกอยู่เสมอว่า ความดีความชั่วเกิดจากตั๋วเฮา ตั๋วเฮานี่แหละเป๋นต้นทุน เป๋นต้นเหตุแห่งความดีความชั่ว บ่ใจ้มาจาก อื่นหรือผู้อื่นทำหื้อ แม้ลักษณ์ก็มีอยู่ว่าดีบ่ดี เป๋นเรื่องเฉพาะตั๋ว คนนึ่งจะทำอะหยังแถมคนนึ่งหื้อดีหรือหื้อบ่ดี มันเป๋นไปบ่ได้ เรื่องดีบ่ดีหรือชั่ว หรือความดีความชั่วนี้เป๋นเรื่องตี้เฮาจะต้องสนใจ๋เป๋นพิเศษ เพราะเกี่ยวข้องกั๋นกับเฮาอยู่ตลอดเวลา เฮาต้องฮู้จักทั้งความดีทั้งความชั่ว ทั้งความดีเพื่อก๋านกระทำ ความชั่วฮู้เพื่อหลีกเลี่ยง ความดีฮู้เพื่อจะกระทำ ความชั่วฮู้เพื่อจะหลีกเลี่ยง เหมือนธนบัตรหรือแบงก์ ต้องฮู้ว่าดีอย่างใด แบงก์หม่นดีอย่างใด แบงก์ม่วงดีอย่างใด แบงก์แดงดีอย่างใด แบงก์สีฟ้าอ่อนเป๋นจาใด แบงก์สีเขียวเป๋นจาใด อย่างเปิ้นว่านะ แบงก์หม่นไปเมืองนอก แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ มักจะเข้าวัดเข้าวา เนี่ย เปิ้นว่าเป๋นอย่างนี้ ปลอมเป๋นอย่างใด แต๊เป๋นอย่างใด ถ้าบ่ฮู้ ทั้งๆ ตี้ต้องก๋านธนบัตรดี อาจจะไปคว้าเอาธนบัตรปลอมมาก็ได้ แม้ถึงพระพุทธเจ้าพระองค์ก็ทรงฮู้ ฮู้จักทั้งความดีทั้งความชั่ว คราวนี้มีคนเข้าใจ๋ว่า พระองค์ฮู้จักแต่ความดี บ่ฮู้ความชั่ว เพราะตรัส หันตรัสแต่เรื่องดีๆ อยู่เรื่อย ถึงกับเข้าไปทูลถามพระองค์ว่า ก๋านนอนสบาย ความขี้คร้าน ความดุร้าย ก๋านชอบนอนนักๆ เดินทางไปในไก๋คนเดียว เป๋นจาใด อันนี้เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องใจ๊ดุลพินิจ ก๋านนอนนัก ก๋านเดินทางไก๋คนเดียว ก๋านคบคนชั่วเป๋นมิตร เหล่าเนี้ยเป๋นสิ่งตี้มันบ่ดี ทำหื้อเฮาเดือดร้อน บ่เดือดร้อนเบื้องต้นก็เดือดร้อนท่ามกลาง บ่เดือดร้อนท่ามกลางก็เดือดร้อนสุดซ้อยเนาะ ก็เป๋นความบ่ดีตี้พึงละ พึงเลิก พึงหนีห่างกระจางหายเนาะ ในบ่าจ๊าก็ต้องล่มจ๋มดังนี้ ความจริงคนทุกคนฮักดีจังชั่วเหมือนกั๋นหมด แต่และต่างอยากจะเป๋นคนดีด้วยกั๋นทั้งนั้นน่ะ เพราะดีเป๋นเรื่องของความสุข ความเจริญ บ่มีใผตี้จะต้องก๋านความชั่ว หรือความอยากเป๋นคนชั่ว เพราะชั่วเป๋นเรื่องของความตุ๊กข์ ความเสื่อม แต่ทั้งๆ ตี้บ่มีใผอยากจะเป๋นคนชั่ว โลกนี้ก็ยังอดมีคนบ่ได้ตี้เป๋นเช่นนี้ เป๋นเพราะบ่ฮู้ว่าดีเป๋นอย่างใด ชั่วเป๋นอย่างใด เพราะอะหยังเป๋นต้นเหตุของความดีความชั่ว มุ่งแต่จะทำความดี แต่ขาดความรู้ หันดีเป๋นชั่ว หันชั่วเป๋นดี กลับกั๋นเสีย ทำลงไปก็ต้องเดือดร้อน ฉะนั้น ก๋านตี้จะทำดีได้นั้นต้องอาศัยความรู้ เพราะความรู้เป๋นเบื้องต้นของก๋านกระทำหื้อเป๋นไป บ่ถูกต้อง ได้ถูกต้องก็ดี บ่ถูกต้องก็ดี แต่ฮู้กับทำบ่เหมือนกั๋น คือฮู้เป๋นเรื่องเก็บเข้าไว้นะ ในใจ๋ ในสิ่งตี้เฮาจ๋ำเป๋นจะต้องใจ๊ดุลพินิจ คนคงมีวันหนีไปได้แน่นอน เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ ส่วนก๋านทำเป๋นเรื่องแสดงออก ฮู้ในฮู้ เอาทำไว้ในใจ๋ลอ ฮู้ว่ามันดีมันชั่วเนี่ย รู้เป๋นเรื่องเก็บเข้าไว้ในใจ๋ ส่วนทำเป๋นเรื่องตี้แสดงออก ทุกคนน่ะ ถ้าใจ๊ดุลพินิจแบบนี้ ตี๋ปัญหาหื้อเข้าใจ๋นะ ตี๋ปัญหาหื้อแตก จะทำหื้อเฮาแยกออกว่าอันนี้ควรอย่างใด ควรทำกับบ่ควรทำ ควรเว้นกับบ่ควรเว้นน่ะ เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องทำใจ๋ และหนีไปหาผู้ตี้ คือทำหื้อได้ ทำหื้อเป๋นต๋ามตี้ฮู้ ต่อจากนั้นก็คือผลของก๋านทำ ซึ่งเป๋นเครื่องพิสูจน์ว่าตี้ทำนั้นน่ะดี หรือไม่อย่างใด ฉะนั้น ฮู้ธรรมและ รู้ธรรมและผลทั้งสามประก๋านเนี่ย จึงเนื่องกั๋นเป๋นลำดับไป ยิ่งมีความฮู้กว้างขวาง ก็ยิ่งทำหื้อได้กว้างขวาง ตลอดเถิงผลก็พลอยได้กว้างขวางไปตวย ก๋านเฮียนฮู้นัก ฮู้ เรียนรู้นัก รู้มาก หันอะหยังนัก เป๋นเหตุหื้อฉลาด และองอาจกล้าหาญในก๋านทำ และผลแห่งก๋านทำนั้นน่ะ เถิงกับสมกับกำเมืองตี้เปิ้นว่า ลวกอยู่ตี้เก่าบ่ต้องง่าวเตียวตาง ลวกอยู่คนเดียวบ่ต้องง่าวเป๋นหมู่นะ มันเป๋นแบบนี้ และผลแห่งก๋านทำนั้นย่อมเป๋นไปต๋ามตี้หวัง บ่ผิดบ่พลาด แถมประก๋านนึ่ง ถ้าฮู้ดีฮู้แจ้ แล้วบ่ทำหื้อนัก บ่ฮู้จริงหรือฮู้บ่จริงนั่นแหละ นักอึดอัด อย่างอาจ๋ารย์คนนึ่ง จื้อสัจจนิครนนะ ต๋ามเรื่องมีว่า แกเป๋นผู้อู้จ๋าว่องไว ว่องไว หลักแหลมในก๋านถาม ในก๋านโต้ตอบ คนตี้ฮู้น้อยด้อยกว่า อู้จ๋าบ่ตันเปิ้น ก็ปากั๋นยกย่องหื้อแกเป๋นเอกในตางน้ำถ้อยน้ำคำ แกก็จักมีใจ๋เหิมเกริมฮึกเหิม ว่า เออ ตั๋วเฮาเนี่ย สิหน้า เปิ้นฮ้องว่า ตัวเราสิหนา น่าที่จะตายเร็ว เพราะอัดความรู้เอาไว้ในพุง จะทำหื้อพุงแตก จึงใจ๊เหล็กปืดมาฮัดพุงเอาไว้ ใผๆ ก็ถาม แกก็ตอบว่า เพราะความฮู้นักมากมาย บ่ทำดังนี้ ความฮู้จะดันพุงแตกต๋าย ต่อเมื่อมาได้พบพระพุทธเจ้า ผู้ทรงรู้จริงเห็นจริงเข้า จึงได้ฮู้สำนึก ต๋ามตี้อู้มาเนี่ย เพื่อหื้อชี้หื้อหันว่า ก๋านตี้จะทำอะหยังได้ดีนั้นต้องอาศัยความรู้ เมื่อมีความรู้ดีแล้ว เถิงคราวจะขอทำ ขอหื้อทำแต๊ๆ บ่ใจ้ทำชนิดสักแต่ว่าทำ ต้องทำชนิดพอใจ๋ทำ ตั้งใจ๋ทำ ปักใจ๋ทำ ทำหื้อรุดหน้าไปหาผลโดยบ่ถอยหลัง บ่เป๋นคนจับจด คือทำอะหยังบ่สำเร็จ ทอดทิ้งเสียในระหว่าง ทำทำหยุดหยุด บ่เป๋นคนรวนเร คือทำบ่แน่นอน ทำอย่างไหนก็บ่ทำเข้า ต้องขับไล่ตั๋ว จับจดรวนเร และเกลียดคร้านออกไปหื้อป๊น ปลูกฝังความขยันหมั่นเพียรเข้าแตนตี้ บ่ย่อท้อกับก๋านทำ บ่ท้อแท้กับความลำบาก บ่ท้อถอยต่อความยากตี้ติดขัด บ่ได้จื้อว่าเป๋นคนทำงานจริงคนนึ่ง บ่เช่นนั้นก็จะเป๋นคนอ่อนแอ และเลยเป๋นคนเหลวไหล บ่เอาก๋านเอางาน กำตี้ว่า ทรัพย์ในดิน สินในน้ำ หรือว่าทรัพย์นี้มีบ่ไกล ใครปัญญาไวหาได้บ่นาน แว่นแคว้นแดนดินมีสิ้นทุกสถาน ผู้ใดใจคร้านบ่พานพบนา อันนี้เป๋นความจริง ทรัพย์สินเงินทองเป๋นของมีประจ๋ำโลกแต๊จริง คนตี้จะได้มาเป๋นของต๋น ก็ต้องเป๋นคนทำงานจริงด้วยเหมือนกั๋น ถ้าบ่ทำงานก็หาบ่ได้ หรือบังเอิญบ่ได้ หรือบังเอิญได้มาก็อยู่ด้วยบ่เมินบ่นาน ก็จะเลือนรางห่างหายไปต๋ามกาลสมัย คงมีวันนึ่งตี้จะหนีไปได้แน่นอน และหนีไปหาผู้ทำงานจริงหมด ตี้ว่าทรัพย์สินเงินทองเป๋นของกู้บารมีของผู้มีบุญนั้น ผู้มีบุญก็คือคนทำงานจริงนี่เอง บ่ใจ้อื่นไก๋ รวมความว่าเงินนั้นกู้กับงานเสมอไป ถ้ามีงานก็มีเงิน ถ้าบ่มีเงินก็เพราะบ่มีงาน บ่ทำงาน บางคนไปบ่มีงานทำ เปิ้นฮ้องว่ากรรมกรว่างงานพ่อง ไร้อาชีพพ่อง อันนี้ถ้าจะอู้อย่างบ่เกรงใจ๋แล้ว กรรมกรว่างงานก็คือกรรมกรบ่ทำงาน กรรมกรไร้อาชีพก็คือกรรมกรเลี่ยงอาชีพงานตี้มีอยู่โดยแท้ แต่คนทำบ่ค่อยจะมี เพราะมัวเลือกทำแต่งานตี้เบาๆ ง่ายๆ หรือตี้สบายๆ ก็เลยหาบ่จบ หาบ่ปะ เรื่องของงานบ่ใจ้เรื่องสบาย ความสบายบ่ใจ้อยู่ตี้งาน แต่อยู่ตี้ผลของงาน ทำงานสำเร็จ ผลปรากฏขึ้น นั่นก็คือความสบาย อย่ามัวเลือกงาน เลือกทำงานตี้สบายแล้วก็จะหางานทำบ่ได้ ในที่สุดก็กลายเป๋นคนว่างงานขึ้น บางคนทำงานตี้ไหนอยู่ได้บ่เมิน งานบ่เหมาะกับตั๋วพ่อง ตนเข้ากับเปื้อนร่วมงานเขาบ่ได้พ่อง ต้องเปลี่ยนงาน หางานทำใหม่อยู่เรื่อย งานหนักเข้าก็หางานตี้เหมาะทำบ่ได้ กลายเป๋นคนว่างงานขึ้น ทีนี้ก็เป๋นเจ้าของพวงมาลัยลอยนะ ไปลอยมา ปล่อยชีวิตหื้อเป๋นไปต๋ามแต่เรื่อง แล้วแต่เหตุก๋ารณ์จะปาไป บ่กึ๊ดแก้ไขตนของตนหื้อเข้ากับงานและเข้ากับคนอื่นเขาได้ มีชีวิตบ่เป๋นประโยชน์แก่โลกเลย เนื้อในป่า ป๋าในน้ำ นกในอากาศ มันยังฮู้จักหากิ๋น คนเฮาเกิดมาบ่ทำก๋านทำงาน อันนั้นควรหรือไม่ คนบางคนทำงานเหมือนกั๋น แต่ทำทุจริต ทำด้วยโลภะเจตนา ลักเล็กขโมยน้อย ปล้นจี้ ฉกชิงวิ่งราว เปิ้นมีมือเหมือนเฮา เฮาก็มีมือเหมือนเปิ้น ทำตี้มันบ่ดี มันบ่เหมือนบ้านเหมือนเมืองเนาะ เหมือนเปิ้นเหมือนต้านเนาะ ผิดบ้านผิดเมือง โกงบ่ว่าใผเป๋นใผ โกงเถิงประเทศชาติ กรวดหินดินทรายเหล็กหลา กิ๋นของบ้านของเมือง ล่าต๋ำล่ากิ๋นของวัดของวา อันเรื่องของวัดของวาเนี่ยมันบ่ใจ้ว่าอันธรรมดา ครูบาเจ้าวัดพระพุทธบาทตากผ้าเปิ้นบอกว่า น้อยเต้าแหนบแหลบเต้าเข็มนะ น้อยเต้าแหนบแหลบเต้าเข็ม เอาของวัดของวาไป บางคนนี่อืออืออาอา โอ้ กว่าจะต๋ายก็ทรมานนะ ต๋ายแล้วนอนหยีเขี้ยวแส้งแง่งแหละ เพราะฉะนั้นต้องไปสูมาคารวะ บางคนนี่ โอ้ เป๋นอดีตป้อจ๋ารย์วัด บางคนอดีตเป๋นป้อหนานหลวง เป๋นอดีตรักษาก๋านแตนเจ้าอาวาส เกยอดีตเป๋นตุ๊หลวงวัด สึกอำตำพร้า อาจจะเอาของวัดของวาไป ต๋ายก็บ่ต๋าย หายก็บ่หาย น่ะ เป๋นจ๋อมเจาะเดาะด้อย เป๋นบ่าเละเคะคะ โอ้ นอนแจ้ สุมาเต๊อะ นอนแจ้อุจจาระปัสสาวะ เอ้า ต๋ายก็บ่ต๋าย หายก็บ่หาย จะใดดีเนาะ ลูกเต้าเหล่าหลานก็แทนตี้จะไป คนเมืองเปิ้นนิยมหื้อไปตานก๋ำเหียเนาะ ตานก๋ำ ถวายตานไส้ตานแตนเนี่ย ก็มีเยอะนะ บางคนเนี่ย โอ้ ไปวุ่นวายเรื่องเงินวัดเงินวา เจ้าอาวาสเปิ้นก็มี กรรมการเปิ้นก็มี ตั๋วก็ใค่มีบทบาท ก็ทำหื้อเดือดร้อนวุ่นวาย จริงอยู่เบื้องต้นเนี่ยบ่เป๋นหยัง ท่ามกลางก็เริ่มจะละ เริ่มจะมีปัญหานะ บั้นปลายชีวิต ต๋ายก็บ่ต๋าย หายก็บ่หาย ล่าต๋ำล่า เถิงขั้นอัตวินิบาตฆ่าตั๋วเองก็มี เพราะสิ่งเหล่านี้มันซ่องสุมเนาะ บางวัดนี่ โอ้ สัมภเวสีนัก เปิ้นฮ้องว่าเปรตดิบ ลาก สาดลาก ผ้าหยังโละโละละละ ยิ่งวัดใดบ่สวดโยโกฮ้องซ้ำไห้ อาตมาภาพสมัยนึ่งก็เกยอยู่บ้านเดิมตี้วัดต้นเผิ้ง ตำบลเหมืองง่า ว่านะ โอ้ โละโละละละแหละ เอาข้าวต้มมัด มัด เอาข้าวต้มสองมัด ข้าวต้มสอง กบสอง ข้าวต้มกะทิสองมัด ข้าง เอาห้อยต๊ายไม้กวาด แล้วก็เดิน บ่ได้คล้าย เอาเล่นคล้ายๆ กับอันขี่ม้าก้านกล้วยรอบวิหาร ข้าวต้มหายแซ็บนะ อันนี้ก็มีหื้อปรากฏ แสดงว่ากั๋นเนาะ คนเมืองเปิ้นว่ากั๋น เปิ้นฮ้อง คนไทยเปิ้นว่าดุเนาะ ว่าคนไทยกั๋นนี่อู้บ่ฮู้เรื่องนะ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้มันบ่ไปไหน ญาติโยม คนเฮาถ้าอายุ 1 เถิง 40 มันต้องไปอู้กับเขาตึงกั๋ว 1 เถิง 40 เนี่ย มันก่ำลังเซาะว่าหากิ๋น แฮงก็ช่วงเนี้ย ดีก็ช่วงเนี้ย บ่ดีก็ช่วง พอ 40 เถิง 60 ละ เอาละ เริ่ม 40 เถิง 70 น่ะ เริ่มละ โอ้ เริ่มหั้น เริ่มนี่ละ เริ่มจะทำบุญ หันบ้านเหนือบ้านใต้เปื้อนฝูง บางคนนี่ โอ้ แต่เจ๊าก็มีโยมมาทำบุญคนนึ่ง เอารถมาเจิม รถชัปเปอร์นะ ปดโธ่ 250,000 ว่ะ เปิ้นเป๋นอดีตครูเนาะ อดีตอันเจ้าหน้าตี้ราชก๋านตี้นึ่ง จะไปเอากั๋นไปเบตง ไปแอ่วเบตง นั่งรถไปสี่ห้าคัน รถชัปเปอร์นะ ตี้ดังรึ่งรึ่ง อย่างจะเหาะจะเหินนั่นนะ มาเจิม นั่งรถเปิ้นน่ะ นั่ง ลองนั่งผ่อ ปดโธ่ ถ้ามันเบรกกำแล้วมันหัวปุ้งข้ามคนขับพุ้นน่ะ เพราะฉะนั้นรถบ่าเดี่ยวก็ตี้นั่งมันสูงเนาะ น้อยเดียว อยู่กับ ถ้าเป๋นคนตี้ว่าชอบนั่งใก้กั๋น มันก็ไปแถมแนวเนาะ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้เป๋นเรื่องตี้เฮาหันเฮาฮู้เนาะ ขี้โกง ขี้โกงพ่อง ขี้ลักพ่อง ขี้เหล้าพ่อง ขี้เล่นน่ะ เปิ้นจึงบอกว่าคนในสังคมเนี่ย มันมีอยู่หลายประเภท ตี้สำคัญตี้เฮาหันเฮาฮู้เนาะ ก็นึ่ง ขี้โกงเนาะ ขี้ค้านนะ ขี้ค้าน มาตึงบ่ใค่เยียะก๋านเปิ้นหยัง เปิ้นมีงานบ้านเหนือบ้านใต้ ต๋ายเป๋นเหม็นเน่าก็ตึงไปร่วม ไปเนี่ยก็ไปกิ๋น เปิ้นฮ้องว่าสมฮู้ก๋าน ฮู้ก๋านกิ๋น งานนี่บ่ค่อยฮู้ เปิ้นจ้วยกั๋นแบกเต็นท์ ก๋างเต็นท์ เก็บข้าวตังมานั่งเก้าอี้ มาจ้วยกั๋นเฟียด จ้วยกั๋นเผี้ยวเนาะ ส่งของส่งหยังไป อยู่เป๋นตี้เป๋นตี้ อ้างหั้นอ้างนี่ อันนี้คนขี้ค้าน คนขี้คุยก็อู้แต๊เน่อ เปิ้นฮ้องว่าอู้วันค่ำแหละ น้ำท่วมต้งผักบุ้งโหลงเหลง ขี้โกงนี่มันตึงขี้โกง ขอหื้อมันได้นะ เป๋นได้ไว้ก่อน คนขี้อิจฉา คนขี้เหล้า คนขี้เล่น มันตึงมีบรรดาขี้ค้าน ขี้คุย ขี้โกง ขี้อิจฉา ขี้เหล้า แล้วก็ขี้เล่นนี่ ก็เป๋นเรื่องตี้น่าพิจารณาเหมือนกั๋นนะ ความจริงก็เถิงจะโกงกิ๋นอย่างใด รวยเต้าไปเต้าใด ผลสุดท้ายก็บ่วายเสียคน ยังบ่เกยปรากฏเลยว่า คนทุจริตจะเอาตั๋วรอดได้ คนเช่นนี้เรียกว่าคนกาฝาก เพราะมีชีวิตเบียดเบียนคนอื่นเหมือนกาฝาก ต้นไม้ถ้ามีกาฝากมันก็นาน มันบ่เจริญละนะ ถ้ามีนักๆ เข้าก็ไปกั๋นบ่ได้ บ่รอดแน่ บางคนก็เข้าใจ๋ผิด กึ๊ดว่าคนเลี้ยงชีพในทางตี้ชอบคือ ทำนาทำไฮ่เป๋นต้น รวยจ๊า หันเข้าหาก๋านพนัน เข้าสนามม้า สนามมวย บ่อนถั่ว บ่อนโปพ่อง วงไพ่พ่อง ในตี้สุดก็สิ้นเนื้อประดาตั๋ว ผัวเมียก็ต้องทะเลาะกั๋นบ่อยๆ หรือครอบครัวก็ตั้งอยู่บ่ได้ เพราะเรื่องนี้แหละ มีใผพ่องตี้ร่ำรวยด้วยก๋านทำสิ่งเหล่านี้นะ อบายมุขตังหลายเหล่านี้เป๋นสิ่งตี้จ๋ำเป๋นจะต้องปรับปรุงเปลี่ยนแปลงแก้ไขนะ หรือตั้งตั๋วได้ด้วยทุจริต มีแต่ล่มจ๋มไปต๋ามๆ กั๋น ไปต๋ามกาลเวลา ระยะทางพิสูจน์ม้า ก๋าลเวลาพิสูจน์คน บุญกุศลก็จ๋ำเป๋นจะต้องสร้างเสริมเพิ่มเติมกั๋นไปต๋ามลำดับ วันนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนตี้จะนำรายก๋านจากต้านไป ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเนาะ หลายคนหลายต้านร่วมทำบุญกั๋นมา หมายคุณโยมบุญเฉลียวเนาะ บ้านสนองเจ๊ยงคืนร่วมทำบุญ โฮงทานก๋วยเตี๋ยวมา 200 บาท อนุโมทนาตวยเนาะ วันตี้ 19 จะไปถวายพระพุทธรูปตี้วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง ในต้านพระอาจ๋ารย์ทรงวุฒิ ซึ่งเป๋นเจ้าสำนักอาสนมตรงนั้น อันนี้ก็ได้มีคณะคุณโยมแม่จันทร์สุดา ขันธิธรังกูล พร้อมด้วยกัลยาณมิตรทุกคน ปากั๋นสนองขงขวายซึ่งจตุปัจจัย มาเป๋นเจ้าภาพพระพุทธรูปเนาะ หลายคนหลายต้านก็ได้แสดงความมีน้ำใจ๋ จัดหาพระพุทธรูปไปถวาย เพื่อเป๋นตี้ไหว้ตี้สาตี้สักการะปู๋จา อาตมาภาพก็จัดหาคณะจ้างฟ้อนนึ่งคณะ ในก๋านตี้จะไปรำไปฟ้อน นำเอาพระพุทธรูปเข้าวัดเข้าวาเนาะ คณะจ้างฟ้อนของวัดสลีเมืองยู้ ตำบลเวียงยอง อำเภอเมืองละปูน ซึ่งเป๋นจ้างฟ้อนแนวหน้าของเมืองละปูน ไปฟ้อนไปรำหื้อเปิ้นได้เป๋นตี้ละเมาเอาใจ๋เนาะ เฮาก็ใจ๊รถแห่เอาเนาะ แห่กั๋นขึ้นไป วันตี้ 19 วันตี้ 18 อาตมาภาพก็จะไปนอนปู๊นคืนนึ่ง พอเจ๊ามาจะต้องตระเตรียมอันนั้นอันนี้ ก๋านขึ้นก๋านลงนี่ก็ถือว่าต้องใจ๊ความระมัดระวัง ถนนหนตางก็สะดวกสบายดี มันมีรถโครงก๋านหลวงแม่วางเนาะ โครงก๋านหลวงห้วยตองเนาะ มันก็ขึ้นๆ ลงๆ กั๋นตรงนั้นแหละ เส้นเดียวกั๋นหน้าตลาด หน้ากาด บ้านกาดแม่วางเนี่ยนะ อันนี้ก็ใผญาติโยมท่านใดตี้มีโอกาสฟังคลื่นนี้ก็จะฮ่วมโฮงทาน โฮงทานก๋วยเตี๋ยวก็ได้เนอะ คนละน้อยสองน้อย อาตมาภาพประชาสัมพันธ์ไปไว้ว่า 999 ก๋องบุญ เป๋นต้นหื้อ 1,000 บาท พ่อครูอ้วน นิพนธ์ ยุคันธร 500 บาท แม่ครูเหรียญทอง 200 บาท คุณโยมบุญเฉลียว 200 บาท ตลอดจ๋นแม่ๆ ตังหลายหลายคนตี้ได้นำจื้อนำเสียงมา แม่สุแก้ว ศิลาพร บ้านโฮ่ง 100 บาท แม่เอื้องไพร ชัยยอง 100 บาท คณะลูกหลานของโยมแม่ เจ๊าเปิ้นก็ร่วมทำบุญมาเนาะ โยมแม่อะหยังนะ ตี้เปิ้นทำบุญแต่เจ๊าอะ โยมแม่อุ่นเรือน กิติพงษ์ไพศาล ผ้าป่า อาหารเนี่ย 300 บาท ผ้าป่าเหีย 100 อาหารเหีย 200 และก๋องทุนเลี้ยงข้าวของคนตี้เปิ้นเสี่ยงโควิด วันตี้ 20 เถิงวันตี้ 25 ก็จะเลี้ยงอาหารหื้อเปิ้นวันละ 150 ชุดเนาะ ญาติโยมท่านใดก็ร่วมทำบุญได้เนอะ 20 เถิง 25 นี่เปิ้นกักตั๋ว วันตี้ 26 นี่ก็จบข่าวแล้ว เปิ้นก็ป๊นคลอด แล้วก็คนตี้เปิ้นติดก็ไปอยู่โรงพยาบาลปู๊น อำเภอป่าซาง โดยเฉพาะบ้านพระบาท เป๋นโยมอุปัฏฐากวัดจ๊างก๊ำเนี่ย หมู่ตี้ 6 ก็ติดโควิดแต๊ๆ นี่ 21 ไปอยู่โรงพยาบาลสนามละ และครอบครัวนี่ 40 ครอบครัว ถ้าเป๋นบุคคลตี้ถูกกักบริเวณนี่ 140 ชุด 140 ท่านนะ ทั้งหญิงทั้งจาย วันนี้หมอสาธารณสุขจังหวัดเปิ้นก็มาแหย่ฮูดังแถมกำเนาะ เป๋นรอบตี้สามละ อันนี้ได้เพิ่มแถมสองเนาะ อันนี้เป๋นบวกสอง เอาไปโรงพยาบาลเรียบร้อย เนี่ย มันคนเฮาบางเตื้อนี่ หมอก็ดี ป้อหลวงก็ดี อสม. ก็ดี เปิ้นประกาศแล้ว ก็ยังซอดแซดซอดแซด คนมันแป๋ว่ายุ่งนี่นะ มันตึงยุ่งขนาดอะ ยุ่งบ้านยุ่งเมือง บางทีบางครั้งเปิ้นเอาอาหารไปแจก ยังบ่เถิงคิวเตื้อ ตั๋วเตื้อ ออกมาวุ่นวายละ เนี่ย เปิ้นก็จะเอาไปแจกอยู่แล้ว เปิ้นจัดมาแล้ว ได้น้อยได้นักก็ขอหื้อได้เนาะ ดีกว่าบ่ได้หยังสักอย่าง อาตมาภาพก็จะเลี้ยงเป๋นครั้งตี้สอง ประจ๋ำปี๋ 64 นี่นะ ครั้งตี้แล้วบ้านป่ามุ่นนี่มันมีบ่หลายเนาะ 8 วันน่ะ อาหารแปดอย่างเนาะ วันละ 120 ชุด เถิงเจ้าหน้าตี้อย่างตวยนะ 40 ครอบครัว 40 ท่าน 40 คน เปิ้นนับเป๋นตั๋วบุคคลเนาะ อันนี้บ้านพระบาทมันเยอะเนาะ 40 ครอบครัวนะ 150 คนเนาะ ครอบครัวละสี่ห้าคนก็ว่ากั๋นไป อันนี้ก็เป๋นสิ่งตี้สามารถแบ่งปันน้ำใจ๋กั๋น น้ำเพชรตี้ว่าใสๆ เนาะ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ วันตี้ 20 เถิงวันตี้ 25 นี่ก็ตั้งบุญเอาไว้ว่า 199 ก๋องบุญ เพราะจะต้องจ๋ำนวนเยอะเนาะ มันมีจ๋ำนวนเยอะ ต้องกะหื้อถูก จิ๊นกี่กิโล ผักไม้ไส้เคือกี่กิโล บ่ใจ้ว่าเน้นจิ๊นนะ เน้นป๋า เน้นอะหยังไป เป๋นน้ำพริกน้ำโพงไป คือเขาได้ฮับไปแล้วเขาก็จะได้รับประทานอย่างเอร็ดอร่อย มีก๋ำลังต่อสู้ปัญหาอุปสรรคด้วยประการละทั้งปวง อันนี้วันตี้ 20 เถิงวันตี้ 26 ก็จะเลี้ยงโฮงทาน โฮงทาน เปิ้นว่าโฮงทานสำหรับผู้ตี้อยู่ถูกกักตั๋วนะ ลูกศิษย์อาตมาภาพคนน่ะ น้องบิ๊กเอ็มตี้ไปๆ มาๆ เนี่ยก็ถูกกักบริเวณเหมือนกั๋นนะ แกก็ฉีดยาสองเข็มละ แต่เมื่อผู้นำหมู่บ้านเปิ้นห้ามออกนอกพื้นที่ คนในห้ามออก คนนอกห้ามเข้า ก็ไปไหนบ่ได้เนาะ ก็ต้องอยู่บ้าน เฮียนก็ต้องเฮียนออนไลน์นี่ ดีนะ อาตมาภาพ วัดจ๊างก๊ำนี่มันบ่ใก้หมู่บ้าน ห่างบ้านละ 2 กิโลนะ ญาติโยมสบาย เลยรอด ตังในบ้านในวัดจ๊างก๊ำนี่มันห่างหมู่บ้านเนาะ บ้านพระบาทหมู่ 6 ก็ 2 กิโล บ้านบ่อหินหมู่ 9 ก็ 2 กิโล บ้านป่ามุ่นหมู่ 7 ก็ 2 กิโล ความห่างมันนะ กะสวนบ่าลำไยก๋างต้ง ตัด เปิ้นฮ้องว่ารอบหมดอะ ล้อมรอบเฮาสบายหน่อย มันมาก็โดนยาพ่องโดนหยังพ่องอีกอะ อันนี้ก็ถือว่าสบายใจ๋ได้ หลับ อย่างเมื่อค่ำยามคืนเนี่ยดักแซ็บ นกแสกพ่อง นกเก๊าเหมยพ่องฮ้องอะ กู้กู้กู้อะ มันมีข้าวต๋านนัก ข้าวบ่าป๊าวหลาย ต้นไม้ใหญ่ก็มีนะ อันนี้ก็เป๋นตี้เปิ้นฮ้องว่าธรรมชาตินะ ไม่ทำลายธรรมชาติ อนุโมทนากับหลายคนหลายท่านเนอะ โยมแม่จันเป็ง โยมเรนู ชัยวงศ์ นากาแฟ โยมบุญเฉลียว หลายคน โยมเรือนแก้ว แย้มแก้ว กึ๊ดจะฮอดไปปู๊นเนาะ วัดหลวงพ่ออุสนะปู๊นน่ะ ตี้เมืองนอกปู๊นน่ะ ไปกั๋น ปะโธ่ ต้านมหาพิษณุปัดกั๋นนะ คนละตี้คนละตาง ปะโธ่ ดีนะ มาอยู่เป๋นตี้เป๋นตางนะ มีโอกาสได้ไปต่างประเทศร่วมกั๋น แสดงว่าเฮามีบุพเพกตปุญญาตา ร่วมบุญตวยกั๋นเนาะ อันนี้ก็อนุโมทนาเนอะ เจริญพรโยมแม่วันทิเนาะ เออ เปิ้นโทรทักทายบ่ดายเนาะ กึ๊ดจะได้ใค่จะเถิง แป๋งจะเติงเนอะ ร่วมกั๋น วันตี้ 19 เลี้ยงก๋วยเตี๋ยวบนดอย พร้อมตังของหวาน อาหารเพลอยู่ใน 99 บาทเนาะ วันตี้ 20 เถิงวันตี้ 20 เถิง 25 เนาะ เลี้ยงอาหารแก่ผู้ตี้ถูกกักบริเวณ ถูกกักตั๋ว 140 ชีวิต นี่ก็ 199 ก๋องบุญ ก๋องบุญละ 99 เหมือนกั๋นเนาะ ร่วมด้วยช่วยกั๋น ใผมีข้าว มีอาหาร มีอะหยังก็เอามาฮอมได้เนอะ อยู่ในรัศมี 10 กิโลนี่ก็ 15 กิโลนี่ก็ จะไปฮับก็ได้เนาะ หรือตังนี้ตังนั้น ปี้น้องตังใดตังนึ่ง ถ้ามีเจตนาใค่ร่วมกิ๋นร่วมตานก็โทรศัพท์กั๋นเข้ามา ตี้เบอร์โทรศัพท์ 061 547 6539 061 547 6539 หรือจะทำบุญตังธนาคารกรุงไทย เปิ้นฮ้องว่ากองทุนข้าวล้นบาตรนะ กองทุนข้าวล้นบาตรนะ เพื่อชาวประชานะ กองทุนข้าวล้นบาตรเพื่อชาวประชา ธนาคารกรุงไทย สาขาแม่ทา หมายเลขบัญชี 531 005 9903 นะ 531 005 9903 วันตี้ 26 นี่ก็มีงานทำบุญ 50 วัน ต้านพระครูอดีตเจ้าคณะอำเภอแม่แตง เสร็จแล้วก็จะไปบ้านโยมแม่จันจอมใจเนาะ ปี้น้องตังดอยสะเก็ดเนาะ ปี้น้องบ้านล้องเนาะ ยังฟังอยู่ก็โทรมาหากั๋นเน่อ นักแกหายไปจัดเมินน่ะ 061 นี่นะ 547 6539 ปี้น้องดอยสะเก็ด หลายคนหลายท่านดักไป ก็คงจะสบายกั๋นทั่วหน้า อาตมาภาพก็สวดมนต์หื้อทุกคนเน่อ ตี้เกยไปมาหาสู่ขึ้นสู่ลงหา อยู่ใก้อยู่ไก๋เนาะ ก็ขอตั้งกัลยาณจิต เอาบุญกุศลจากก๋านกระทำบำเพ็ญ จากก๋านสวดมนต์ทุกเช้า ทุกเย็น เป๋นเมตต๋าแผ่ผายใยบุญ ดังตี้อาตมาภาพเกยนำญาติโยมว่า ข้าพเจ้าขอแผ่เมตตาไปโดยรอบ สุดขอบจักรวาล อนันตจักรวาล แปดทิศรอบตัวข้าพเจ้า เก้าทิศพระกวพรหม ข้าพเจ้าขอตั้งจิตอธิษฐาน อุทิศส่วนบุญกุศลนี้ หื้อป้อหื้อแม่ หื้อคนเลยร่วมกิจการงาน เพื่อพระพุทธศาสนาทั้งหลาย จงมีส่วนได้ในบุญกุศลผลของข้าพเจ้า ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เป๋นต้น เพราะฉะนั้นค่ำคืนวันนี้ญาติโยมได้ยินได้ฟังแล้ว นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ก่อนจะหลับจะนอนก็ไหว้พระสวดมนต์หื้อเรียบร้อย อาราธนาพุทธคุณ ธรรมคุณ สังฆคุณ ปกปักฮักษา สัมพิทักษ์ฮักษา หื้ออยู่สะหลีทีฆา ดังวจนะประพันธ์ว่า พุทโธ อันว่าพระพุทธเจ้า ต๋นผาเสริฐ ต๋นผ่านเผ้ามิ่งมงคล ต๋นตรัสรู้มหาผลสัพพัญญูตญาณ ต๋นสูงล้ำเลิศกว่าสัตว์ตังสองตังมวล ผู้หาสมควรเสมอเหมือนบ่ได้ ผู้ใดได้หว่านไว้ในพุทธมงคล ขอตุ๊กข์โศกโรคภัย ส่งพิราชคาดกา อุบาทว์กังวลจงหายสูญ ธัมโม มังคละสัมภูโต พระธรรมมงคลอันผ่องแผ้ว ลึกแลบยิ่งแล้วสุดประมาณ พุทธโส คนบ่มีผญาหยั่งฮู้บ่เถิงบ่ตึก เป๋นธรรมชาติอันอ่อนอ้อยสุขุมาล ธ ธัมมมังคละมาคมะ คนใดได้เถิงธรรมมังคละเลิศแล้ว ภยาอุบาทว์จุงพิราชคลาดกาไปไจ้ๆ สังโฆมังคละสัมภูโต อันว่าพระสังอริยสังฆเจ้าเป๋นมงคลเลิศแล้ว เป๋นนาบุญต๋นวิเศษ ทักขิณาเขตมหาศาล สูงสุดประมาณบ่ได้ สังฆมังคละมาคมะ บุคคลใดได้ไหว้ได้สาได้สักการะปู๋จา ขอโรคาพยาธิในตั๋วนอกตั๋วหื้อป๊นจากโรคาอันใหญ่ หลีกเว้นไว้ในหมู่เวลา อำนาจแห่งพระไตรรัตน์เป๋นฉัตรแก้วพิดานคำ คลี่มุงบังหื้อญาติโยมอยู่เย็นเป๋นสุขกั๋นทั่วหน้า อายุ วัณโณ สุขัง พลัง ขอเจริญปอน